ะนี้คุณกำลังรับชมระทึกนะอยู่กับผมดีเจกราฟเอาเป็นว่าเรามาเริ่มกันเลยดีกว่าป่ะยินดีต้อนรับคุณผู้ชมชาว YouTube และชาวกระเทือบหนังทุกคนเข้าสู่การเดาล้วนๆภาพยนตร์สยองขวัญอันเป็นที่จดจำของแฟนๆด้วยที่สุดแห่งความระทึกจาก1ใน7ของคาแรคเตอร์ฆาตกรไล่เชื่อสุดโหดแห่งโลกภาพยนตร์สยองขวัญอย่างชักกี้ตุ๊กตาที่ถูกสิงโดยวิญญาณฆาตกรชักกี้ได้โหลดแล่นแจกความโหดในโลกภาพยนตร์มาตั้งแต่ปี1988จนถึงปัจจุบันและในปี2019นี้ชักกี้ได้กลับมาอีกครั้งในรูปแบบใหม่ที่ไม่ใช่วิญญาณของฆาตกรแต่เป็นเรื่องราวของแคเรนแม่ที่ได้ซื้อตุ๊กตาไฮเทคเป็นของขวัญให้แอนดี้ผู้เป็นลูกชายแต่แล้วความสยองเต็มขั้นกลับเริ่มต้นขึ้นเมื่อเจ้าตุ๊กตาตัวนี้เหมือนจะเกิดความผิดพลาดในระบบการทำงานจนทำให้มันคลั่งและออกไล่เชือดผู้คนใน Charles Play คลั่งฝังหุ่นในคลิปนี้เราจะมาเดาความสามารถของเจ้าชักกี้ในเวอร์ชันไฮเทคนี้กันว่ามันสามารถทำอะไรได้บ้างและจะมีวิธีไหนที่สามารถจัดการเจ้าชักกี้ได้แต่ก่อนที่จะไปเดาเราไปย้อนสรุปเรื่องราวของเจ้าชักกี้ในเวอร์ชันที่ผ่านมากันก่อนดีกว่าAfter notorious criminal Charles Lee Ray, nicknamed Chucky, is shot down, he uses voodoo magic to transfer his soul into a good guy play doll, giving life to the tiny toy slasher. This is his evolution and story. Animated! In the first film, Chucky sports his classic striped shirt, overalls, and red shoes. It seems the longer he spends in doll form, the more human-looking he becomes, with bushier eyebrows and a receding hairline.To avoid becoming a doll forever, he realizes he needs to transfer his soul into Andy, the first person he revealed his identity to. Before he gets the chance, he's burned in a fireplace and shot to pieces. In an effort to prove he was never alive, in Child's Play 2, the doll manufacturers rebuild Chucky from his charred remains with larger facial features and brighter overalls. A freak electrical accident brings him back to life, and he continues his search for Andy. Despite upgrading to a knife hand, he's forced into machinery and loses his legs.Still determined, he replaces them with a wheel cart, and then gets melted by molten plastic and fed an air tube, exploding his head. Taking place 8 years later, Chucky's leftovers are picked back up in Child's Play 3, but when pieces drip into a batch of molten plastic, he's reassembled and born again, this time with a chubbier, more squished face. He manages to find Andy, but then chooses a new target for his soul transfer. He's ultimately sliced by a carnival attraction, giving him a new two-faced look, and then gets dropped into a giant fan.Shredding him to pieces. But, in Bride of Chucky, he's put back together again and reawoken with voodoo magic. He now has a less squished face and a prominent widow's peak. Tiffany, his human girlfriend turned doll fiancé, joins him in obtaining a magic amulet with the power to transfer them both into new human bodies. But after some domestic bickering, Chucky gets shot and left in his grave.In Seed of Chucky, Chucky's remains are cleaned up and used on the set of an in-film Chucky movie alongside his co-star Tiffany. This Chucky has blonder hair and brighter clothes. Their long-lost son-slash-daughter finds them and, using the magic amulet, brings them back to life. Then, following a bit of familial disagreement, Chucky gets lopped to pieces by his offspring.Yet, in Curse of Chucky, he's back in one piece yet again. He has darker overalls, paler skin, straightened red hair, and oddly, no more scars. He spends most of his time in a wide-eyed doll form, secretly causing havoc for wheelchair-bound Nika and her family. When she finds out he's alive, Chucky explains that, as a human, he knew her family and came back to get revenge. While Nika gets blamed for Chucky's recent deeds, Chucky makes his way to his old pal Andy's place to finally finish him off.But Andy has other plans. In Cult of Chucky, Chucky is missing a chunk of his head, is bodiless, and chained to a board. Cult also features another Chucky doll, with large spaced-apart eyes and a thicker neck, a recently buried one-armed variation, a short-haired version, but he doesn't last too long, and a Chucky-possessed Nika, who takes off with Tiffany, leaving several Chuckies behind to cause mayhem.ชักกี้ในเวอร์ชันนี้จะมาพร้อมกับระบบปฏิบัติการที่สามารถสั่งการและควบคุมอุปกรณ์อื่นๆได้เช่นโดรนเครื่องใช้ไฟฟ้าและอื่นๆที่สามารถควบคุมหรือสั่งการผ่านระบบคอมพิวเตอร์ได้และชักกี้ในเวอร์ชันนี้
ก็ยังสามารถเกิดการเรียนรู้และเพิ่มความสามารถของตัวเองผ่านการรับรู้ด้วยตัวของมันได้เช่นเดียวกับระบบ AI หรือปัญญาประดิษฐ์ซึ่งก็จะมีความคล้ายคลึงกับภาคต้นฉบับที่ชักกี้จะมีความเป็นสิ่งมีชีวิตหรือเนื้อหนังมากขึ้นหลังจากที่วิญญาณฆาตกรได้สิงอยู่ในตุ๊กตาเป็นเวลานานๆนั่นเองและไม่แน่ว่าดวงตาของเจ้าชักกี้ในภาคนี้ก็อาจจะเป็นกล้องอีกด้วยและมันอาจจะเป็นเหมือนกับตุ๊กตาสอดแนมที่เจ้าของบริษัทหรือผู้ควบคุมระบบใช้สอดส่องผู้คนหรือลูกค้าที่ได้นำชักกี้กลับไปไว้ที่บ้านซึ่งนี่ก็ไม่แน่ว่าชักกี้อาจไม่ได้มีวิญญาณเข้ามาสิงอยู่หรือระบบอาจไม่ได้ทำงานผิดปกติจากข้อผิดพลาดแต่อาจจะถูกควบคุมจากใครบางคนไม่แน่ว่าฆาตกรในรอบนี้ไม่ใช่ตัวตุ๊กตาแต่เป็นคนที่ควบคุมระบบอยู่เบื้องหลังและคนที่ควบคุมระบบก็อาจจะถูกวิญญาณของชักกี้ตัวจริงที่เป็นฆาตกรจากภาคแรกย้ายวิญญาณเข้ามาสิงอยู่ก็เป็นได้หรือไม่นี่ก็อาจจะเป็นฝีมือของแฟนๆที่มีการสืบทอดเจตนารมณ์จากการชื่นชอบในคดีหรือพฤติกรรมของชักกี้แบบเดียวกับในแฟนชายภาพยนตร์เรื่องซอที่มีคนมาสานต่อเกมของซอและรับหน้าที่เป็นซอคนต่อไปเนื่องจากความสามารถดั้งเดิมอีกหนึ่งอย่างของชักกี้ก็คือมนต์ดำวูดูที่สามารถย้ายวิญญาณของคนที่ถูกฆ่าหรือตัวมันเองเข้าไปสิงอยู่ในตุ๊กตาตัวอื่นหรือในร่างของคนอื่นได้และไม่แน่ว่าการฆ่าของชักกี้ในภาคนี้ก็อาจจะเป็นเพียงแค่เกมของใครบางคนและหากจะให้เดาแบบสนุกยิ่งขึ้นไม่แน่ว่าชักกี้ในภาคนี้ก็อาจจะออกอาละวาดมากกว่า1ตัวก็เป็นได้ส่วนวิธีจัดการกับเจ้าชักกี้หากให้คิดง่ายๆก็คงจะเป็นการทำลายแบบทั่วๆไปเช่นการเผาระเบิดทำลายทิ้งให้แหลกแต่หากเป็นในยุคที่เทคโนโลยีเข้ามามีบทบาทมากขึ้นก็อาจจะเป็นการทำลายที่ตัวส่งสัญญาณหรือต้นทางเช่นการไปจัดการผู้บงการที่อยู่เบื้องหลังหรือการไปทำลายระบบเซิร์ฟเวอร์ที่คอยสั่งการตุ๊กตาไล่เชือดชักกี้สุดไฮเทคพวกนี้อยู่ก็เป็นได้หากใครมีวิธีอื่นที่แตกต่างหรือว่าได้ดูหนังมาแล้วก็สามารถมาคอมเมนต์วิธีการจัดการเจ้าชักกี้ในแบบฉบับใหม่นี้ได้ที่ใต้คลิปนี้เลยการเดาของเราในครั้งนี้อาจจะไม่มีอะไรมากเนื่องจากว่า Child's Play เป็นหนังสยองขวัญตระกูลไล่เชือดที่ต้องไปสัมผัสประสบการณ์ความโหดด้วยตัวของคนดูเองเพราะหนังสไตล์นี้จะไม่ได้มีเนื้อเรื่องหรือพล็อตอะไรที่ซับซ้อนแต่จะเน้นความระทึกและความตื่นเต้นของผู้ชมเป็นจุดขายหากฟังแล้วรู้สึกสนใจอยากไขคำตอบด้วยตัวของคุณเอง25กรกฎาคมนี้ชักกี้พร้อมแล้วที่จะออกอาละวาดทุกโรงภาพยนตร์ Child's Playคลั่งฝังหุ่นรับประกันความหัวเลือดสาดจากทีมผู้สร้างอิฐโผล่จากนรกไม่แน่จริงอย่าดูคนเดียวแนะนำให้ไปเสียวกันเป็นกลุ่มย้ำกันอีกที25กรกฎาคมนี้เพราะชักกี้ไม่ได้กลับมาขยี้กันบ่อยๆและก่อนจะจากกันไปเราก็มีตัวอย่างหนังและเบื้องหลังเล็กๆน้อยๆมาฝากกันและขอย้ำกันอีกทีว่าทั้งหมดนี้เป็นเพียงการเดาล้วนๆคำตอบที่แท้จริงอยู่ในตัวภาพยนตร์Connect to and control all of your Caslin products and smart home devices. Introducing your new best friend. The message of technology is evil is really relevant. They're one of the most talked about topics in technology. Devices are listening. More and more accidents are being caused by AI trusted devices. Now my phone is talking to me now. Appliances go on and off.It's terrifying. A series of accidents involving self-driving cars. Killing a family of five. In 2019, Chucky has more ways to kill you. Action! He's not really evil in the beginning. You see him become evil throughout the story. Chucky, he evolves more and more. But not in a good way.Did something. Something's wrong with Chucky. Chucky is a toy. Our
on now. ดูจบแล้วถ้าหากว่าชอบหรือว่าถูกใจก็ฝากกดไลค์กดแชร์กดติดตามให้กระทืบหนังกันด้วยนะครับไว้กลับมาเจอกันใหม่สวัสดี See you again Bye อย่าลืมกดปุ่มกระดิ่งนะ